哦，新營糖廠就比較突出了，比較高那個。哎，哦，恆春啊，南州啊，屏東啊，旗山啊，小港啊，哦，玉井啊，哦，善化啦，麻豆啦，永康啦，仁德啊，新營，哦，這麼多糖廠啊，嘉里安呢，大林南靖哦，蒜頭糖廠，南投竹山埔里糖廠，哦，這麼多糖廠啊！台南的就二四六八九，哦，哦，台南那九個啦，糖廠那麼多啊！哦，雲林北北港、龍園、虎尾、斗六都有，彰化、溪州、西湖都有，哦，潭子糖、台中玉美、烏日都有。哦，北邊到新竹糖廠，哦，哎呀，很有創意啊！